హలో హాయ్ వెల్కమ్ బ్యాక్ టు మై ఛానల్. సో ఎలా ఉన్నారు అందరూ? అందరూ బాగున్నారు అనుకుంటున్నాను. సో ఇవాళ వీడియో ఏంటంటే ఒక హెల్దీ టాపిక్ అనేది ఇవాళ డిస్కస్ చేయబోతున్నాము. సో హెల్దీ టాపిక్లోకి వెళ్ళే ముందు మన ఛానల్ని కనుక ఫస్ట్ టైం చూస్తున్న వాళ్ళు ప్లీజ్ మన ఛానల్ని సబ్స్క్రైబ్ చేయండి. అండ్ ఆల్రెడీ సబ్స్క్రైబ్ చేసిన సబ్స్క్రైబర్స్కి థ్యాంక్ యూ సో మచ్. సో ఇలాగే మీరు సపోర్ట్ చేస్తూ ఉంటారని అనుకుంటున్నాను. సో లేట్ చేయకుండా టాపిక్లోకి వెళ్ళిపోదాం. సో హెల్దీ టాపిక్ అనుకున్నాం. సో హెల్దీ టాపిక్ ఏంటంటే సో కొంతమంది ఏంటంటే నిద్రపోయినప్పుడు ఎక్కువగా గురకలు పెడుతూ ఉంటారు. సో ఇలాంటి వాళ్ళ కోసం ఇవాళ ఒక మంచి టాపిక్ అనేది డిస్కస్ చేయబోతున్నాము. సో ఈ గురకలు పెట్టడం వల్ల వాళ్ళకైతే తెలియదన్నమాట. సో వాళ్ళు పెడుతున్నారని చెప్పేసి వాళ్ళకి తెలియదు. సో మరుసటి రోజు మనం అడిగినా కూడా వాళ్ళకి మేము గురకలు పెడుతున్నామా లేదు అనేసి అంటారు. సో బికాజ్ వాళ్ళకు కూడా అది ఐడియా ఉండకపోవచ్చు. సో అలాంటి వాళ్ళ కోసం వాళ్ళు గురకలు పెట్టిన ప్రాబ్లం ఏం లేదు, కానీ పక్కన వాళ్ళకి డిస్టర్బ్ అవుతుంది అనమాట. సో ఈ గురకల్ని మనం ఎలా ఇంట్లోనే మనం ఎలా తగ్గించుకోవచ్చు అనేది వాళ్ళ డిస్కస్ చేయబోతున్నాము. సో లేట్ చేయకుండా తెలుసుకుందాం. సో ఎలాగా ఏంటి దానికి కావాల్సిన థింగ్స్ ఏంటో ఇప్పుడు తెలుసుకుందాం. సో ఈ గురకలు పెట్టడం అనేది చాలా ఈజీగా తగ్గించుకోవచ్చు అండి. సో ఎలాగంటే ఫస్ట్ వే తెలుసుకుందాం. ఫస్ట్ వే ఏంటంటే పెప్పర్మెంట్ ఆయిల్ ఉంటుంది. పెప్పర్మెంట్ ఆయిల్. సో ఈ పెప్పర్మెంట్ ఆయిల్ని ఏం చేయాలంటే ఒక గ్లాస్ వాటర్ తీసుకోండి. సో ఒక గ్లాస్ వాటర్ తీసుకొని అందులో రెండు చుక్కల ఓన్లీ 2 చుక్కల పెప్పర్మెంట్ ఆయిల్ని ఆ గ్లాస్ వాటర్లో యాడ్ చేయండి. సో యాడ్ చేసి మిక్స్ చేయండి. సో మిక్స్ చేసిన తర్వాత ఆ వాటర్ని తాగేసేయండి. సో ఇన్ కేస్ మిక్స్ అయిన తర్వాత మిక్స్ చేయడం అంటే మేబీ స్పూన్కే వచ్చేసి మేబీ ఆ ఆయిల్ అనేది. సో మిక్స్ చేయాల్సిన అవసరం లేదులేండి. సో ఆ గ్లాస్లో 2 చుక్కల పెప్పర్మెంట్ ఆయిల్ వేసి మీరు ఆ వాటర్ని తాగేసేయండి. సో తాగేసి పడుకున్నారనుకోండి, ఈ గురకలు అనేది ఆటోమేటిక్గా స్టాప్ అవుతుంది. ఇదైతే ఫస్ట్ వే. సో సెకండ్ వే ఏంటో తెలుసుకుందాం. సో సెకండ్ వే వచ్చేసి ఈ పెప్పర్మెంట్ ఆయిల్ ఉంటుంది కదా. సో ఈ పెప్పర్మెంట్ ఆయిల్ ఎవరికైనా తాగడానికి నచ్చకపోతే వాళ్ళు ఏం చేస్తారంటే ప్రతి ఫింగర్కి, ఫుల్ ఫింగర్ కాదు, ఇక్కడ నుంచి ఇక్కడికి, ప్రతి ఫింగర్కి అప్లై చేసుకోండి ఈ పెప్పర్మెంట్ ఆయిల్ని. సో అప్లై చేసుకున్న తర్వాత మీరు నార్మల్గా పడుకోండి. సో పడుకున్న తర్వాత ఏమవుతుందంటే ఈ పెప్పర్మెంట్ ఆయిల్ యొక్క స్మెల్ అనేది మన ముక్కు ద్వారా మనకు లోపలికి వెళ్తుంది. సో అప్పుడు ఆటోమేటిక్గా ఈ గురకలు అనేది ఖచ్చితంగా స్టాప్ అవుతుంది. సో ఇదైతే సెకండ్ వే. అండ్ థర్డ్ వే తెలుసుకుందాం. సో థర్డ్ వే వచ్చేసి చాలా ఈజీ వే అనమాట. సో 1 టేబుల్ స్పూన్ హనీ అనమాట. సో 1 టేబుల్ స్పూన్ తేనె తీసుకోండి. అండ్ దీంతో పాటుగా 1/2 టేబుల్ స్పూన్ ఆలివ్ ఆయిల్. సో ఈ రెండింటిని మిక్స్ చేసి డైరెక్ట్గా తాగేసేయండి. సో ఇలా డైరెక్ట్గా తాగేసేయడం వల్ల మనకు ఈ గురక అనేది ఆటోమేటిక్గా తగ్గిపోతుంది. సో ఇదైతే థర్డ్ వే. అండ్ ఫోర్త్ వే, లాస్ట్ వే తెలుసుకుందాం. సో ఫోర్త్ వే వచ్చేసి ఇలాగా ఈ ఆయిల్స్ని తాగడం కానీ ఇలాగా అప్లై చేయడం, సో ఇవన్నీ నచ్చని వాళ్ళు ఏం చేస్తారంటే ఇవన్నీ నచ్చని వాళ్ళు ఏం చేస్తారంటే లాస్ట్ వే వచ్చేసి నచ్చని వాళ్ళు ఏం చేస్తారంటే ఒక బాగా బాయిల్ అవుతున్న వాటర్ని తీసుకోండి. సో బాగా మరుగుతున్న వాటర్ని తీసుకొని అందులో ఏం చేయాలి తెలుసా, 4 నుంచి 5 చుక్కల యూకలిప్టస్ ఆయిల్ అని ఉంటుంది. సో యూకలిప్టస్ ఆయిల్ అనేది 4 నుంచి 5 చుక్కలు మరుగుతున్న వాటర్లో యాడ్ చేయండి. ఆయిల్ని 4 నుంచి 5 చుక్కలు. సో యాడ్ చేసి దాన్ని ఆవిరి పట్టండి. సో బాగా ఆవిరి పట్టారనుకోండి, ఇలా ఆవిరి పట్టి పడుకోవడం వల్ల ఈ గురకలు అనేది ఖచ్చితంగా అయితే కంట్రోల్ అవుతుంది. అండ్ 100% రిజల్ట్ అయితే ఉంటుంది. సో వీడియో అయితే ఇది అండి. సో అందరికీ యూజ్ అవుతుంది. సో ఇన్ కేస్ మీ ఫ్యామిలీస్లో ఎవరైనా ఈ ప్రాబ్లం ఫేస్ చేస్తుంటే వాళ్ళకి మన వీడియోని షేర్ చేసి మన ఛానల్ని సపోర్ట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. హ్యావ్ ఎ గ్రేట్ డే. బై బాయ్.